హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఫ్రెండ్స్, మీరు ఎంతవరకు నా ఛానల్ని కనుక సబ్స్క్రైబ్ చేయకుండా ఉంటే దయచేసి ఆ రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ని క్లిక్ చేయండి. అలానే నా లేటెస్ట్ అప్డేట్స్ని అందరికంటే ముందు మీరు పొందాలనుకుంటే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయడం మర్చిపోకండి. సో మరింకెందుకు ఆలస్యం, లేట్ చేయకుండా టాపిక్లోకి ఎంటర్ అయిపోదాం. వర్షం వచ్చేటప్పుడు ఉరుములు మెరుపులు పడుతుంటాయి. ఇలాంటి టైంలో ప్రతి ఒక్కరు కామన్గా విన్న మాట ఏంటంటే ఉరుములు మెరుపులు పడుతున్నాయి, ఫోన్స్ యూస్ చేయకండి లేదా ల్యాప్టాప్స్ యూస్ చేయకండి, ఫోన్ మాట్లాడకండి అని ఇలా చాలామంది చెప్తుంటారు. ఇప్పటికీ కూడా మన ఇంట్లో మన పేరెంట్స్ లేదా మన రిలేటివ్స్ ఇలానే చెప్తుంటారు. సో ఇలా థింక్ చేసేవారు ఇంకా ఎవరైనా ఉంటే వారికి ఒకసారి ఈ వీడియోని షేర్ చేయండి, వాళ్ళకే అర్థమవుతుంది. సో ఇంకా టాపిక్లోకి వస్తే, ఉరుములు మెరుపులు పడేటప్పుడు మొబైల్ లేదా ల్యాప్టాప్స్ అయితే యూస్ చేసుకోవచ్చు. అలానే ఛార్జింగ్ కనెక్ట్ చేసి అయితే యూస్ చేయకండి, ఛార్జింగ్ తీసేసి యూస్ చేసుకోండి. ఇంకా మీకు ఎలాంటి ప్రాబ్లం అయితే ఉండదు. జనరల్గా పిడుగులు ఉరుములు మన సరౌండింగ్స్లో పడేటప్పుడు కరెంట్ పోల్స్ ఉంటాయి, అలానే టీవీ కేబుల్స్ ఉంటాయి, ఇంటర్నెట్ కేబుల్స్ కూడా ఉంటాయి. సో ఇలాంటి వైర్స్ నుంచి ఈ కరెంట్ పాస్ అయ్యే ఛాన్సెస్ కూడా ఉంది. ఇది చాలా హై వోల్టేజ్ కరెంట్. సో ఒక మెరుపు క్యారీ చేసే కరెంట్ ఎంత ఉంటుందంటే 10,000 నుండి 2,00,000 యాంపియర్స్ వరకు ఉంటుంది. నార్మల్గా మన ఇంట్లో యూస్ చేసే కరెంట్ చూసుకుంటే 60 యాంపియర్స్ కంటే తక్కువే ఉంటుంది. సో ఇప్పుడు మీరు అర్థం చేసుకోండి, ఇంత కరెంట్ ఒక్కసారిగా వైర్స్ నుండి మన ఇంట్లోకి వస్తే ఏమవుతుందో. ఇంకా ఇంట్లో ఉండే వైర్స్ కానీ, ఎలక్ట్రానిక్ గ్యాడ్జెట్స్, టీవీ, ఫ్రిడ్జ్, వాషింగ్ మిషన్ ఇలాంటివన్నీ కూడా కాలిపోతాయి. కొన్నిసార్లు ప్లగ్ బోర్డ్ నుండి మంటలు వచ్చి ఇల్లు కాలిపోయే ఛాన్సెస్ కూడా ఉంది. అయితే కొంతమంది ఇంటిపైన కాపర్ పోల్తో లైట్నింగ్ రాడ్ అని చెప్పి ఒకటి పెడుతుంటారు. మెరుపులు ఉరుములు పడేటప్పుడు ఇదే కరెంట్ని డైరెక్ట్గా ఎర్త్లోకి పంపిస్తుందని చెప్పి ఇలాంటివి చాలా పెడుతుంటారు. కానీ ఇవి కూడా వాటిని ఆపుతాయని అయితే గ్యారంటీ లేదు, 50-50 ఛాన్సెస్ మాత్రమే. సో ఇలాంటి టైంలో మన ఇంట్లో ఉండే కరెంట్ బోర్డ్స్కి కనెక్ట్ చేసిన ప్లగ్స్ ఏమైనా ఉంటే వాటిని తీసేసేయండి. ఇంకా ఎలక్ట్రానిక్ గ్యాజెట్స్కి ఎలాంటి ప్రాబ్లం అయితే ఉండదు. సో ఫ్రెండ్స్, నేను ఫైనల్గా చెప్పేది ఒకటే, ఉరుములు మెరుపులు పడేటప్పుడు మొబైల్స్, ల్యాప్టాప్స్ అయితే యూస్ చేసుకోవచ్చు. ఇవే కాదు, వైర్లెస్ డివైజెస్ ఏవైనా సరే యూస్ చేసుకోవచ్చు. అలానే చెప్పి ఛార్జింగ్ కనెక్ట్ చేసి అయితే యూస్ చేయకండి, ఛార్జింగ్ తీసేసి వాటిని యూస్ చేసుకోండి. ఇంకా వాటి వలన మీకు ఎలాంటి ప్రాబ్లం కూడా ఉండదు. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో నచ్చింది అనుకుంటున్నాను. వీడియో నచ్చినట్టుగైతే లైక్ చేయండి, షేర్ చేయండి. అలానే మీ సలహాలు సూచనలు ఏమైనా ఉంటే కింద కామెంట్ రూపంలో తెలియజేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.